హాయ్ ఫ్రెండ్స్, మై నేమ్ ఇస్ తేజ. మీరు చూస్తున్నారు ఇన్ఫర్మేషన్ టెక్నాలజీ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన వీడియో వచ్చేసి చాలా ఇంట్రెస్ట్ వీడియోతో అయితే మీ ముందుకు రావడం జరిగింది. ఆ వీడియో ఏంటంటే ఫ్రెండ్స్, చాలామంది ఛార్జింగ్ అలారం గురించి అయితే చేశారు. అది 100% ఛార్జింగ్ ఎక్కగానే అలారం మోగినట్లు చాలా వీడియోస్ ఉన్నాయి. అండ్ అట్లాగే ఛార్జింగ్ లో పర్సెంట్ వచ్చినప్పుడు కూడా మనం అలారం సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. నేను దాని గురించి ఇప్పుడు మీకు చెప్పబోతున్నాను. ఇది ఒక ఎక్సలెంట్ అప్లికేషన్ అనుకోవచ్చు. ఛార్జింగ్ 100% ఎక్కినప్పుడు అలారం సెట్ చేసుకోవచ్చు. ఛార్జింగ్ లో అంటే 10, 20, 25, 50 మనకి ఇష్టం వచ్చిన టైం అయితే సెట్ చేసుకోవచ్చు. అండ్ ఇప్పుడు 55కి వచ్చింది అనుకోండి, అండ్ అలారం సెట్ చేసుకోవచ్చు. అంటే మీ ఛార్జింగ్ 55లో ఉందని చెప్పేసి మనకి అలారం సెట్ చేసుకోవచ్చు అన్నమాట. అలా మనం ఇప్పుడు సెట్ చేసుకోవచ్చు. దాని గురించి ఇప్పుడు నేను చెప్పబోతున్నాను ఫ్రెండ్స్. మనం ఏమాత్రం ఆలోచన చేయకుండా మన వీడియోలోకి వెళ్ళిపోదాం. మన వీడియోని ఎవరైతే చూస్తున్నారో ప్రతి ఒక్కరు కూడా సబ్స్క్రైబ్ అన్నది చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. కింద నేను యాప్ లింక్ అండ్ అలాగే నా గ్రూప్ ఇన్వైట్ లింక్, ఇన్ఫర్మేషన్ టెక్నాలజీ మన గ్రూప్ ఇన్వైట్ లింక్ అండ్ అలాగే నా కాంటాక్ట్ నెంబర్ కూడా మీకు కింద ప్రొవైడ్ చేస్తాను. మీకు ఏ డౌట్స్ ఉన్నా నా గ్రూప్లో యాడ్ అవ్వండి. అండ్ మీకు క్వేరీస్ నా గ్రూప్లో అడగండి. అండ్ అట్లాగే డైరెక్ట్ మీరు నన్ను కూడా కాంటాక్ట్ అవ్వచ్చు. నా కాంటాక్ట్ నెంబర్ కింద ఇస్తా. ఓకే, ఏమాత్రం ఆలోచన చేయకుండా యాప్ లిస్ట్ ఓపెన్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, మనకి యాప్ నేమ్ వచ్చేసి ఛార్జ్ అలారం. అండ్ ఛార్జ్ అలారం యాప్ లింక్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అక్కడి నుంచి డౌన్లోడ్ అవ్వకపోతే అండ్ నన్ను కాంటాక్ట్ అవ్వచ్చు, లేదంటే నా పర్సనల్గా వాట్సాప్లో మీరు మెసేజ్ చేయొచ్చు. ఓకే, ఛార్జ్ అలారం యాప్ అయితే సింపుల్గా ఓపెన్ చేద్దాం. అందుకంటే ముందుగా నేను టైం చూస్తాను ఫ్రెండ్స్. ఓకే, నేను ఛార్జ్ అలారం మీద అయితే ట్యాప్ చేయడం జరిగింది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మనం ముందుగా ఏం చేసుకోబోతున్నామంటే ఎలా 2 సార్లు ఎలా అడుగుతుంది. అండ్ అలా ఇచ్చాను ఫ్రెండ్స్. ఎలా ఇచ్చేసిన తర్వాత స్క్రీన్ పర్మిషన్ అడుగుతుంది. అంటే స్క్రీన్లో దీన్ని ఆన్ చేయలేదు, ఆన్ చేయండి అని చెప్పేసి అన్ని యాప్స్ చూపెడుతుంది. అండ్ ఛార్జింగ్ అలారం అని చెప్పేసి ఉండదు కదా, దీన్ని ఆన్ చేసుకుంటే సరిపోద్ది. బ్యాక్ వచ్చేస్తే అండ్ మీకు ఈ విధంగా అయితే ఆప్షన్స్ వస్తాయి అన్నమాట. అండ్ స్క్రోల్ చేస్తున్నాను. ఓకే, మనకు ఫస్ట్ ఆప్షన్ వచ్చేసి సెలెక్టెడ్ ట్యాబ్ 1 of 2. అంటే ఫస్ట్ ట్యాబ్లో మనం ఏమన్నా చూద్దాం. అండ్ ఆల్రెడీ ఫస్ట్ ట్యాబ్ సెలెక్ట్ అయి ఉంటుంది. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ ఒకటి గమనించాలి. అదేంటంటే మనకి నెట్ అవసరం లేదు. మీరు నెట్ ఆన్ చేయొద్దు, స్కిప్ యాడ్స్ గట్రా వస్తాయి. కాబట్టి మీరు నెట్ ఆన్ చేయాల్సిన అవసరం లేదు. నెట్ ఆఫీస్ యూజ్ చేసుకోవాలి. ఓకే, ఓకే, ఫుల్ అలారం విత్ 100%, లో అలారం విత్ 50%. మనకి ఇక్కడ హెడ్డింగ్లోనే 2 కూడా చెప్పడం జరిగింది అన్నమాట. చూసుకోవచ్చు మళ్ళీ కూడా. ఫుల్ అలారం విత్ 100%, లో అలారం 50%. ఓకే ఫ్రెండ్స్, నేను ఇక్కడ అలా సెట్ చేయడం జరిగింది. ఓకే, స్క్రోల్ చేస్తాను చూడండి. ఓకే, ఇక్కడ ఛార్జింగ్ అయితే 54% ఉంది నాకు. అండ్ 54 అంటే నేను ఈ 4 నిమిషాలు నేను మాట్లాడతాను కాబట్టి నేను 54లో ఉంచాను. అండ్ అలారం నాకు లో 50లో పెట్టుకున్నాను. అంటే మీరు 20లో పెట్టుకుంటే మీకు మీ ఛార్జింగ్ 20లోకి రాగానే మీకు అలారం మోగుతుంది అన్నమాట. అండ్ ఇది 20లోకి వచ్చేసిందని చెప్పేసి మోగుతుంది. స్క్రోల్ చేస్తున్నాను కిందకి. ఓకే, ఇక్కడ 2 ఆప్షన్స్ అయితే ఇస్తుంది. మనం 2 విధాల కింద యూజ్ చేసుకోవచ్చు. ఫుల్ బ్యాటరీ అలారం, ఇది ఆన్లో ఉండాలి. మీరు దీన్ని ఆఫ్ చేసుకోండి కాలితే, అప్పుడు మీకు లో బ్యాటరీ ఉపయోగపడుతుంది. అంటే 2 మీరు ఆన్ చేసుకోవచ్చు, 2 కూడా యూజ్ అవుతాయి. అండ్ మీరు అది వద్దంటే ఇది ఆఫ్ చేసుకోవచ్చు, ఇది కావాలన్నా అది ఆఫ్ చేసుకోవచ్చు, లేదంటే 2 కూడా ఆన్ చేసుకోవచ్చు. ఓకే, alarm level 50 slider alarm level full battery alarm on switch ఓకే, ఫుల్ బ్యాటరీ అలారం ఆన్. ఇక్కడ నేను ఆన్ చేసాను దీన్ని. alarm level
50 slider. ఓకే, నేను 50లో పెట్టాను అలారం అన్నది. అంటే నాకు 50లో మోగాలని, అంటే ఛార్జింగ్ 50 అవ్వగానే మోగాలని చెప్పేసి పెట్టాను. 100. ఓకే, దాని పక్కన 100. నేను ఆల్రెడీ ఇక్కడ 100 ఇచ్చి సెలెక్ట్ చేయడం జరిగింది. అండ్ ఇక్కడ మనకి 50% అని చూపెడుతుంది కానీ పెరగదు. 50. 47 slider. ఓకే, 47. 97. 97 అనమాట. అంటే 97కి ఇక్కడ అలారం మోగుతుంది అని అర్థం అన్నమాట. ఓకే 47 slider. ఓకే, నేను 50 slider. 50% పెట్టాను. 50 పెడితే ఇక్కడ 100 చూపెడుతుంది. 100. ఓకే 100. ఛార్జింగ్ 100% ఎక్కగానే మనకి అలారం మోగుతుంది అనమాట. డెఫినెట్లీ కంపల్సరీ మీకు మోగుతుంది. అండ్ నా ఛార్జింగ్ 55 అండ్ 53కి వస్తున్నట్టు ఉంది. అండ్ కాబట్టి మళ్ళీ ఛార్జింగ్ అంతా ఎక్కాలంటే చాలా లెంత్ అవుద్ది. కాబట్టి నేను మీకు చూపెట్టట్లేదు. ఓన్లీ లో ఛార్జింగ్ అయితే మీకు ఈ వీడియోలో చూపించబోతున్నాను. మీకు చాలా బాగా వర్క్ అవుతుంది యాప్ అన్నది. Low battery alarm on switch. ఓకే, మీరు పక్కనే చూసుకోవచ్చు లో బ్యాటరీ అలారం ఆన్ చెక్ అని చెప్పేసింది. Low battery alarm on switch. ఓకే, నేను దీన్ని అయితే ఆన్ చేయడం జరిగింది, చూసుకోవచ్చు. Alarm level. అలారం లెవెల్ 50 slider. ఓకే, నేను 50లో అయితే పెట్టడం జరిగింది. అండ్ అసలైన టైం కూడా చూడండి. 50. ఓకే 50. నేను అసలైన టైం కూడా 50 ఉంది. ఓకే, నాది ఛార్జింగ్ ఎప్పుడైతే 50కి దిగుతుందో అప్పుడు నాకు అలారం అయితే మోగుతుంది ఫ్రెండ్స్. నేను అప్పటి వరకు అయితే మీకు వీడియోలో మాట్లాడడం జరుగుతుంది. ఓకే, మనం ఫస్ట్ ఆప్షన్స్లో ఇన్ని ఉన్నాయి అండ్ సెకండ్ ఆప్షన్స్లో చూద్దాం. Full measuring. Discharge 54. Low full alarm at 1. Low alarm 54%. ఓకే ఫ్రెండ్స్, నా ఛార్జింగ్ కూడా ఇంకా 54లోనే ఉంది. అండ్ 53 అనుకున్నా కానీ 54లోనే ఉంది. ఓకే, అండ్ మాట్లాడుతూనే ఉంటా. మీకు నచ్చిన వీడియోస్ కూడా కింద కామెంట్ చేయండి, మేము ఆ వీడియోస్ కూడా చేస్తాం తప్పకుండా. ఇంకా స్క్రోల్ చేస్తున్నాను. Low alarm at 50%. Full alarm. BT remove ads. Button. Tab 2 of 2. Selected. Tab 1 of 2. ఓకే, ట్యాప్ 1 of 2 అంటే ఫస్ట్ ట్యాప్ నేను సెట్ చేసుకున్నాను. అండ్ ఇది డిఫాల్ట్గా ఉంది, నేను సెట్ చేసుకోలేదు, డిఫాల్ట్గా ఉంది. Tab 2 of 2. ట్యాప్ 2 of 2 నేను రెండో ట్యాప్ని అయితే సెలెక్ట్ చేస్తున్నాను. ఈ రెండో ట్యాప్లో ఏమున్నాయో మనం తెలుసుకుందాం ఫ్రెండ్స్. Selected. ఓకే, సెలెక్టెడ్ రెండో ట్యాప్ అయితే నేను సెలెక్ట్ చేశాను. స్క్రోల్ చేస్తున్నాను. BT remove ads. Button. Out Okay. of list. మనకి ఇది అవసరం లేదు. అండ్ మనం యాప్ కొనుక్కుంటే ఇక్కడ నుంచి మనం యాడ్స్ అయితే రిమూవ్ చేయొచ్చు. కాబట్టి దీన్ని స్కిప్ చేద్దాం. Disable battery optimizations. Full battery. Ringtone. Default ringtone. 3 of 17. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ రింగ్ టోన్స్ సెట్ చేసుకోవడానికి అయితే అడుగుతుందన్నమాట. మనం లో బ్యాటరీకి ఒక రింగ్ టోన్ అండ్ అలాగే ఫుల్ బ్యాటరీకి ఒక రింగ్ టోన్, అంటే 100కి ఒక రింగ్ టోన్ అండ్ 20 పెట్టుకుంటే మనం లోకి అంటే ఛార్జింగ్ 50% 25% ఉన్నప్పుడు మనం మోగాలని సెట్ చేసుకుంటాం కదా, దానికి ఒక అలారం మనం సెట్ చేసుకోవచ్చు. 2 విధాల కింద చూద్దాం. Full ringtone. Default ringtone. 3 of 17. ఓకే, డిఫాల్ట్ రింగ్ టోన్ అయితే ఉంది నాకు ఫుల్ అవగానే మోగడానికి. Repeat alarm on switch 4 of Okay. 17. నేను ఇక్కడ రిపీట్ అలారం అంటే నేను ఫోన్ తీసి వరకు కూడా అలారం మోగాలి అని నేను ఇక్కడ సెట్ చేసుకున్నాను అనమాట. సో ఓకే, Low battery heading 5 of 17. ఓకే లో బ్యాటరీ హెడింగ్. Ringtone. Default ringtone 6 of 17. ఓకే, నేను లో బ్యాటరీ కూడా ఇక్కడ డిఫాల్ట్ రింగ్ టోన్ అయితే ఉంది. ఓకే, నేను డిఫాల్ట్ రింగ్ టోనే అండ్ ఉంచేద్దాం. స్క్రోల్ చేస్తున్నాం. Repeat alarm off switch 7 of 17. ఓకే, నేను రిపీట్ అలారం ఆఫ్, ఎందుకంటే నేను ఆఫ్ చేశాను ఆల్రెడీ, మన చేతుల్లో ఉంటుంది కాబట్టి ఫోను. నేను రిపీట్ అలారం అయితే ఆఫ్ చేశాను. స్క్రోల్ చేద్దాం. Customization heading 8 of ఓకే, 17. కస్టమైజేషన్. Alarm volume 9 of 17. ఓకే, అలారం వాల్యూమ్ 16 slider. ఓకే 16 స్లైడర్ అని చెప్పేసి ఇక్కడ చెప్పింది. మనకి ఇక్కడ 100%లోనే ఉంటుంది అన్నమాట మనకి. ఓకే, ఇది డిఫాల్ట్గా 16 అంటే మనకు హాట్ బ్యాక్ అలా ఇచ్చింది. 100ని 16 అని చెబుతుంది అనమాట. 60 ఇప్పుడు చాలా మొబైల్స్లో వచ్చింది ఇది. Enable vibration on switch 10 of 17. ఓకే, ఎనేబుల్ వైబ్రేషన్ ఆన్ స్విచ్, దీన్ని డిసేబుల్ చేసుకోవచ్చు. నాకు వైబ్రేషన్ కావాలో చెప్పేసి ఉంచుకున్నాను. Fade and alarm on switch 11 of 17. ఓకే, ఫేడ్ అండ్ అలారం ఇది కూడా ఆన్లో ఉంచుకోండి, ఎందుకంటే మనకి ఎనీ టైం మనం సెట్ చేసుకోకుండా ఆటోమేటిక్ ఇది మోగుతుంది అనమాట. Alarm timeout off 12 of 17. ఓకే, అలారం టైమ్ అవుట్ మనం టైం చూస్ చేసుకుని మనం సెట్ చేసుకోవచ్చు టైంకి కూడా. ఓకే, Hide notification icon off switch 13 of హైట్ 17. నోటిఫికేషన్స్ అంటే
మనం నోటిఫికేషన్స్లో కూడా అండ్ స్క్రోల్ తీసుకుని అండ్ ఆఫ్ చేసుకోవచ్చు అన్నమాట. ఓకే, థీమ్ ఆటోమేటిక్ అంటే కలర్స్ గట్ట దాని థీమ్ ఆటోమేటిక్గా చేంజ్ అవుతుంది. ఓకే, అబౌట్ ఇవన్నీ మనకు తెలిసింది. ఓకే, బ్యాక్ వచ్చేద్దాం ఫ్రెండ్స్. ఓకే, నేను మళ్ళీ ఓపెన్ చేస్తున్నాను, సారీ. ఓకే ఫ్రెండ్స్, నేను మొత్తం అన్ని కూడా మీకు స్టెప్ బై స్టెప్ మీకు వివరించాను. అండ్ అట్లాగే ఇప్పుడు మనం టైం గురించి వెయిట్ చేయాలి. ఎప్పుడైతే ఛార్జింగ్ 50కి వస్తుందో అండ్ లోకి మనకి అలారం అయితే మోగడం జరుగుతుంది. కాబట్టి వీడియో చూస్తున్న ప్రతి ఒక్కరు కూడా లైక్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేస్తే నాకు చిన్న సపోర్ట్ అనేది వస్తుంది. కంపల్సరీ లైక్ అనేది చేయండి. అలాగే మేము లైవ్ ఇద్దాం అనుకుంటున్నాం. కాబట్టి మేము లైవ్ ఎలా ఇస్తే బాగుంటుంది అనే కాంప్లిమెంట్ని మాకు కింద మీరు కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. మేము లైవ్ వేస్తే ఎలా ఉంటుంది అంటే, ఇప్పుడు నేను ఒక్కనే లైవ్ ఇస్తాం కాదు, మా ఫ్రెండ్స్ కూడా లైవ్కి వస్తారు అండ్ వాళ్ళు కూడా డైరెక్టర్ మాట్లాడతారు అన్నమాట. అండ్ గట్లా నేను లైవ్ ఇవ్వాలా లేదంటే సింగిల్గా లైవ్ ఇవ్వాలా అన్నది నాకు కింద కామెంట్ రూపంలో తెలియజేయండి. అలాగే నేను చేస్తున్న ప్రతి ఒక్క వీడియో మీకు నచ్చుతుందా నచ్చట్లేదా అది కూడా మాకు కింద కామెంట్ రూపంలో తెలియజేయండి. మీకు ఎటువంటి డౌట్స్ ఉన్నా గర్ల్స్ అండ్ బాయ్స్ మీరు అవ్వాలని సరే నాకు కాల్ చేయొచ్చు. ఎందుకంటే ఇది ఒక టెక్నాలజీ పరంగా మనం యూట్యూబ్ ఛానల్ రన్ చేస్తున్నాం కాబట్టి ప్రతి ఒక్కరు కూడా గమనించాల్సింది ఏంటంటే ఫ్రెండ్స్, మనం ఒకటే గమనించాలి. అదేంటంటే ఈ బ్రదర్కి ఫోన్ చేస్తే ఎత్తుతాడో ఎత్తడో అని మీరు ఎప్పుడు కూడా అనుకోవద్దు. మీరు ఎప్పుడు ఫోన్ చేసినా సరే ఫ్రెండ్స్ నేను కంపల్సరీ ఎత్తడం జరుగుతుంది. మీకు ఎటువంటి క్వైరీస్ ఉన్నా నేను క్లారిఫై చేయడం జరుగుతుంది. కాబట్టి కూడా చాలామంది అయితే భయపడే వాళ్ళు ఉంటారు. ఎవరు కూడా భయపడవద్దు. మీ క్వైరీస్ని మీకు కావాల్సిన యాప్స్ని కూడా మీరు కాల్ చేసి డైరెక్ట్ నన్ను అడగవచ్చు. ఓకే ఫ్రెండ్స్, మనం ఒకసారి టైం చెక్ చేద్దాం. వీడియో లెంత్ ఎక్కువ అవుతుంది కాబట్టి మీరు ఏమనుకోవద్దు ఫ్రెండ్స్, ఓకేనా. అండ్ నేను ఎప్పటి నుంచో లైవ్లో మాట్లాడాలి అనుకుంటున్నాను, కానీ నాకు కొంచెం బిజీగా ఉండడం వల్ల అవ్వట్లేదు. కాబట్టి మీకు ఏమైనా డౌట్స్ ఉన్నా ఏమన్నా అండ్ వీడియోస్ చేయాలన్నా నాకు కింద కామెంట్ రూమ్లో తెలియజేయండి ఫ్రెండ్స్. నేను ప్రతి ఒక్క వీడియో కూడా మీకు చేస్తాను తప్పకుండా. ఓకే, స్క్రోల్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, మనకి ఇప్పటికీ 52కి వచ్చింది ఫ్రెండ్స్. ఓకే, అండ్ ఇంకొక 2 పాయింట్స్ దిగితే మనకు అలారం అయితే మోగడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, మీరు ఈ వీడియోస్ని ప్రతి ఒక్క వీడియోస్ని కూడా స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. నేను ఇంట్రెస్ట్ వీడియోస్ అయితే నేను మీకోసం తీసుకురావడం జరుగుతుంది. ఇటువంటి వేస్ట్ వీడియోస్ కూడా మీకోసం తీసుకురావట్లేదు. ఇంతకుముందు నేను ప్లే స్టోర్ గురించి అయితే చేశాను. అండ్ ప్లే స్టోర్లో మనం యాప్స్ అయితే రిమూవ్ చేసేస్తాం, ఇన్స్టాల్ చేసుకుని అన్ఇన్స్టాల్ చేస్తాం. అండ్ అది మళ్ళీ మనకి ప్లే స్టోర్లో లింక్ అయ్యి అంటే అలా డ్రింక్ అవుతుంది, దాన్ని ఎలా డిలీట్ చేసుకోవాలో చేశాను. అండ్ అంతకుముందేమో ఆడియో ల్యాబ్ గురించి చేశాను. ఈ వీడియోస్ మీకు ఎట్లా ఉన్నాయో మాకు కింద కామెంట్ రూపంలో తప్పకుండా తెలియజేయండి ఫ్రెండ్స్. మేము చేసే ప్రతి ఒక్క వీడియో కూడా ఎట్లా ఉన్నదో మాకు కింద కామెంట్ రూపంలో తెలియజేస్తే మేము ఇంకా మంచి మంచి వీడియోస్ చేయడానికి, లేదంటే మేము మాట్లాడే విధానం ఎలా ఉంది అండ్ టాక్ బ్యాక్ స్పీడ్ అండ్ అలాగే టాక్ బ్యాక్ ఎలా ఉంది ఇవన్నీ కూడా మాకు కింద కామెంట్ రూపంలో తెలియజేస్తే మేము అన్నీ కూడా సరి చేసుకుంటాం ఫ్రెండ్స్. మా వాయిస్ అండ్ అలాగే మా ఫోన్ టాక్ బ్యాక్ ప్రతి ఒక్కటి కూడా మేము సరి చేసుకొని మీకు వీడియోస్ చేస్తాం. అండ్ మాకు వీలుగా ఉండడం కాదు, మీకు వీలుగా ఉంటే అప్పుడు మాకు ఒక హ్యాపీనెస్ వస్తుంది. ఎందుకంటే మేము చేసే వీడియో ప్రతి ఒక్కరు కూడా మీకు క్లారిటీగా అర్థం అవ్వాలి. కాబట్టి నేనైతే వీడియో చేస్తాను అండ్ మీకు అర్థమవుద్దో లేదో నాకు తెలీదు. కాబట్టి మీకు తెలిసిన మాత్రంకే మీరు సెండ్ చేయండి, బ్రో వీడియో ఇలా ఉంది అనే ఒక మీకు నచ్చిన భావన అంటే మీకు నచ్చిన ఫీలింగ్ని మాకు కింద కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. ఓకే, అండ్ టైం చెక్ చేద్దాం.
52. Progress bar. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ 52 ఉంది. నేను 51. ఓకే 51కి వచ్చింది ఫ్రెండ్స్. ఇంకొకటి ఉంది. Back button. ఓకే, నేను బ్యాక్ వచ్చేస్తాను System launcher. అప్లికేషన్ నుంచి. Charge alarm. ఓకే, అప్లికేషన్ నుంచి కూడా నేను బ్యాక్ వచ్చేసాను. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ ఒక్క పాయింట్ అండ్ బ్యాక్గ్రౌండ్ ఎంజాయ్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ టైం అయితే అయిపోతుంది. ఓకే, ఒక్క నిమిషం ఉంది. ఒక్క నిమిషం కూడా అయిపోతుంది. చాలా దగ్గరలో ఉన్నాం మనం, కాబట్టి వీడియోని కూడా ఏమాత్రం స్కిప్ చేయొద్దు. ఎందుకంటే ఇది నిజం అని మీకు కూడా తెలియాలి, కాబట్టి మీరు ఏమాత్రం స్కిప్ చేయొద్దు. స్కిప్ చేస్తే అండ్ కొంచెం స్కిప్ చేసుకుంటా చూడండి వీడియోని, కంపల్సరీ చాలా క్లారిటీగా అర్థమవుద్ది. 51. Progress bar. Windows System UI. ఓకే, నాకు ఇక్కడ 51 వచ్చింది. 50కి వచ్చేస్తుంది. అండ్ వెయిట్ చేద్దాం ఫ్రెండ్స్. అండ్ కొత్త మొబైల్ కాబట్టి మనకి ఛార్జింగ్ గమ్మునైతే దిగదు. అండ్ అందువల్ల వీడియో లెంత్ అవుతుంది ఎక్కువ. అండ్ అలాగే ఫ్రెండ్స్, మీకు ఒకటి చెప్పడం మర్చిపోయాను. అదేంటంటే మేము చేసే వీడియోస్ పరంగా బ్యాక్గ్రౌండ్ మ్యూజిక్స్ సెట్ అవుతున్నాయో లేదో అది కూడా మాకు కింద కామెంట్లో తెలియజేయండి. బ్యాక్గ్రౌండ్ మ్యూజిక్లో ఎంత సౌండ్ సెట్ చేయాలి, అండ్ మీరు పెట్టే బ్యాక్గ్రౌండ్ మ్యూజిక్స్ సౌండ్ ఎక్కువ వస్తుంది బ్రదర్ అని చెప్పిస్తే మాకు కింద కామెంట్ రూపంలో తెలియజేసినా మేము ప్రతి ఒక్కటి కూడా అండ్ ఏమాత్రం మీ కామెంట్ని విడిచిపెట్టకుండా మేము చేసే ప్రయత్నం అయితే చేస్తాం. కాబట్టి మీ కామెంట్ మాకు చాలా యూజ్ఫుల్ అవుతుంది, కాబట్టి మీరు కామెంట్ అనేది తప్పకుండా చేయండి ఫ్రెండ్స్. ఓకే, వెయిట్ చేద్దాం. Battery status bar item remaining battery 51%. ఓకే, 51 వచ్చింది ఫ్రెండ్స్. అండ్ 50లోకి వస్తుంది. ఒక్కొక్క 15 సెకండ్స్కి అయితే రాబోతుంది. అండ్ వెయిట్ చేద్దాం ఫ్రెండ్స్. ఏమనుకోవద్దు ఫ్రెండ్స్, ఎందుకంటే మీకు తెలియాలని చెప్పేసి నేను వీడియో చేయడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ అలా స్టార్ట్ అవుతుంది. ఇంకొక 5 సెకండ్స్లో. Phone 3 bars. Status bar item. Battery status bar item remaining battery 51%. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ 51కి అయితే ఉంది. 50. Quick music camera. 18. Misho has 8 notification. Drum solo studio. Sharing. Misho has 8. C4. Vidmate. Quick music. Charge alarm. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ అయిపోయింది. ఇంకొక నిమిషం మాత్రమే ఉంది. అండ్ ఛార్జింగ్ చాలా బాగా కాయడం జరుగుతుంది. అండ్ ఇంకొక సజెషన్ ఫ్రెండ్స్, మీకు ఏ మొబైల్స్ కావాలన్నా మాకు కింద కామెంట్ రూపంలో తెలియజేయండి. ఏ మొబైల్ ఎలా వర్క్ అవుతుంది అన్నది కూడా మేము మీకు తెలియజేస్తాం. నా మొబైల్ వచ్చేసి ఒప్పో 56s ఆండ్రాయిడ్ వర్షన్ 12. అండ్ ఇప్పుడు తీసుకున్న మొబైల్స్ కూడా ఆటోమేటిక్గా ఆండ్రాయిడ్ వర్షన్ 12తో అప్డేట్ చేసి ఇస్తున్నాడు. ఓకే, కాబట్టి ఎవరైనా ఇప్పుడు తీసుకుంటే విత్తనాలను ఉంటే ఓప్పోలో తీసుకోవచ్చు. అప్పుల్లో మనకి 17,000 పడ్డది, ఇప్పుడు మనకి 10,000 వచ్చేస్తుంది. 51. Progress bar. ఓకే ఫ్రెండ్స్, మనకి ఇక్కడ ఇంకా 51లోనే ఉంది. 15 సెకండ్స్ నుంచి పడుతుంది, కానీ నాకు ఇంకా ఛార్జింగ్ అయితే లో అవ్వట్లేదు. అయిపోతుంది ఫ్రెండ్స్, వెయిట్ చేద్దాం. కామెంట్ల మీద మీరు దొల్లగొట్టాలి ఫ్రెండ్స్, కామెంట్ అండ్ అలాగే లైక్లు కూడా. ఇంకా మంచి మంచి వీడియోస్ మీకోసం తప్పకుండా చేస్తాను. అండ్ మీ ఉత్సాహం, మీరు కామెంట్లు పెట్టండి అండ్ అలాగే లైక్ చేయండి. మీరు చేసే లైక్స్ అండ్ అలాగే మీరు పెట్టే కామెంట్స్తో
మేము ఇంకా మంచి మంచి వీడియోస్ చేయాలి అనే ఇంట్రెస్ట్ మాకు వస్తుంది, పట్టుదల మాకు ఉంటుంది. కాబట్టి ఏ పెద్ద వీడియోని సరే, ఏ చిన్న వీడియోని సరే మాకు కింద కామెంట్ రోజులు చేస్తే మేము కంపల్సరీ చేసి వాటిని అప్లోడ్ చేయడం జరుగుతుంది. Vidmate. ఓకే ఫ్రెండ్స్, 51. Progress bar. Windows System UI. ఓకే ఫ్రెండ్స్, మనకి ఇంకా 51లో ఉంది. ఇది ఇట్లా ఛార్జింగ్. Camera. Swiggy. ఓకే, మనం యాప్స్ అయితే చూద్దాం. ఓకే ఫ్రెండ్స్, మనం Page 9 of 9. Charge alarm. 50%. ఓకే మీరు చూసుకోవచ్చు. Stop alarm button. ఇక్కడ అలారం అయితే మనకు మోగడం జరుగుతుంది. నేనైతే స్టాప్ చేశాను ఫ్రెండ్స్, ఎందుకంటే కాపీ రేట్ పడే అవకాశం ఉంది కాబట్టి నేను అలారం అయితే స్టాప్ చేస్తాను. చూసుకోవచ్చు మీరు. Battery low. ఓకే, బ్యాటరీలో Stop alarm button. స్టాప్ అలారం. ఓకే, నేను సైడ్ బటన్ నొక్కేసాను ఫ్రెండ్స్, ఎందుకంటే కాపీ రేట్ పడే అవకాశం ఉంది కాబట్టి. అండ్ అట్లాగే మనం రెండో ట్యాప్ సెలెక్ట్ చేసుకుని ఛార్జింగ్ అలారం 1 టైం పెట్టుకున్నాం కదా, దాన్ని డబుల్ ట్యాప్ చేసి అండ్ రిపీట్ పెట్టుకోండి. ఓకే, రిపీట్ టైప్ పెట్టుకుంటే మీకు అలా వస్తూనే ఉంటుంది. లేదంటే ఒకసారి 2 సార్లు వచ్చి ఆగిపోద్ది అనుకుంటున్నాను నేను. అండ్ అలారం మోగ్గానే నేను సైడ్ బటన్ అయితే నొక్కిస్తాను కాబట్టి నాకు అలారం స్టాప్ అయ్యింది. 21. Stop alarm button. Okay, Windows charge no. alarm. స్టాప్ అలారం కూడా వేస్తున్నాను ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చినట్లయితే కంపల్సరీ సబ్స్క్రైబ్ అనేది చేసుకోండి, అలాగే పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. మరొక వీడియోలో కలుసుకుందాం ఫ్రెండ్స్. అంతవరకు సెలవు, బాయ్ బాయ్, సైనింగ్ ఆఫ్. 50%. Battery 21. 50%. Back. Home. System launcher. C4. Share drum solos. Auto. Vedit. Super. Theme. Super screen. Super screen. Float action.